আসসালামু আলাইকুম। প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি আয়েশা রুনা। পয়লাউ হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। সিলেটো ছাত্রলীগ কর্মীর চাক্কুর ফাড় খাইয়া জান গেছে দক্ষিণ সুরমা সরকারি কলেজর ছাত্রর। জড়িত অকলরে অ্যারেস্ট করবার দাবি লইয়া সড়ক অবরোধ করছইন এলাকার মাইনষে। কলেজ থাকি দেওয়া অইছে আলটিমেটাম। দেশো গেছে কাইল করোনা বেমারে মারা গেছইন 10 জন। নয়া বেমারি ধরা পড়া আরও কমি আইছে পরশু থাকি। পুলিশর কারণে জায়গা মতো কর্মী সভা করতে পারছে না সিলেট মহানগর ছাত্রদলে। সরকারে ছাত্রদলরে ডরায় কইছইন কেন্দ্রীয় সভাপতিয়ে। সিলেট বিভাগো একটানা 3 দিন কেউর জান গেছে না করোনা বেমারে। হাসপাতালো খালি পড়ি থাকছে সিট। ছাত্রলীগ কর্মী কাজী হাবিব মামলার রায় ঘোষণা। প্রমাণ না পাওয়ায় খালাস পাইছইন ছাত্রলীগর 11 নেতাকর্মীয়ে। আপনারা অতবিল হুনাত আছলা শিরোনাম, অখন হুনুক্কা পুরা খবর। সিলেটো দিনফরর মাঝে দক্ষিণ সুরমা সরকারি কলেজ ক্যাম্পাসো চাক্কুর ফাড়ে জান গেছে এক ছাত্রর। ছাত্রলীগর এক কর্মীর বায়দি ই মার্ডারর অভিযোগ উঠছে। চাক্কুদি ফাড় মারিয়া আরিফুল ইসলাম রাহাতর জান নিছইন শামসুদ্দোহা সাদি নামর ই ছাত্রলীগ কর্মীয়ে। গুন্ডামি করায় এর আগেও তারে একবার কলেজ থাকি বার করিয়া দেওয়া অইছিল। আইজ বৃহস্পতিবার মাদান 12:15টার সময় সিলেটর দক্ষিণ সুরমা কলেজর মেইন গেইটর ভিতরে ই ঘটনা ঘটছে। মার্ডারর ঘটনার বাদে কলেজর ক্লাস 3 দিনর লাগি বন্ধ দেওয়া অইছে। খুনি অকলরে অ্যারেস্ট করার লাগি প্রশাসনরে 24 ঘন্টার আলটিমেটাম দিছে কলেজে। মারা যাওয়া আরিফুল ইসলাম রাহাত দক্ষিণ সুরমা উপজেলার পুরান তেতলি এলাকার সুরমান আলীর ফুয়া ও দক্ষিণ সুরমা সরকারি কলেজর সেকেন্ড ইয়ারর সায়েন্সর ছাত্র। যেইন ই কাম ঘটাইছইন, তাইন অইলা ছাত্রলীগ কর্মী শামসুদ্দোহা সাদি। তান বাড়ি মোগলাবাজার থানার শিলাম আর তাইন ছাত্রলীগর কাশ্মীর গ্রুপ করইন। মারা যাওয়া রাহাতর চাচার ঘরর ভাই রাফিয়ে কইছইন, দক্ষিণ সুরমা কলেজর মেইন গেইটর ভিতরে লগর একজনরে লইয়া মোটরসাইকেল মারিয়া আইছলা ছাত্রলীগ কর্মী সাদি। ই সময় তারা রাহাতরে চাক্কু দিয়া ফাড়াইয়া বাগি গেছে। বাদে কলেজর মাস্টর, ছাত্রছাত্রীন আর লোকাল মাইনষে উসমানী মেডিকেলো লইয়া আইছইন তারে। ইনো আনার বাদে ডাক্তরে চেক আপ করিয়া কইছইন, রাহাত ই দুনিয়াত আর নাই। আমি আর হে গাড়ি লইয়া খালি বার অইতে, তার লগে কুনু মাত নাই, কথা নাই। খালি কলেজ থাকি বার অইতে আর হে আইয়া নাইফ দি স্টেপ আরম্ভ করে দেয়। সাদিটা আসলে কে? সাদিটা কে? সাদি অউ শিলামর, হে রাজনীতি করে, ছাত্রলীগ করে, কাশ্মীর গ্রুপ আছে। আর একজন আছিল লগে, আর হে খালি গাড়ি থাকি লামিয়া, আমরা গাড়ি চালানি, গাড়ি চালানির মাঝে স্টেপ করিয়া গেছে কি। তারপরে আমরা দৌড়িয়া গিয়া কলেজো ঢুকছি, আবারও স্টেপ করতা দিল, তারে লইয়া বাদে ব্লাডিং অর, আমরা টাই খুলিয়া পাও বান্ধিয়া সিএনজি আনিয়া লইয়া গেছি। বাদে আনা পরে মৃত ঘোষণা করছে। লাশ দেখাত আইয়া উসমানী মেডিকেলো চউকর পানিয়ে বুক ভাসাইছইন রাহাতর খেশ কুটুমে। খুনি অকলর কঠিন শাস্তি চাইছইন তারা। আমার ফুয়া ইন্টার ফাইনাল পরীক্ষার্থী, আমার বাচ্চা এখনো আমার আতর বাগাইর বাচ্চারা খাইতো না। আমার একটু বাচ্চারে ভালো। আল্লাহ যে কি আমার এই তারা করছো, দেশবাসী এই দিন দুই আমার বাচ্চা ওরে। রাহাত, তে আমিও মাননীয় প্রধানমন্ত্রীর কাছে অতি সত্বর চাই, এগির ইটা সঠিক বিচার যেন যাতে হয়। অতি সত্বর ওরে গ্রেফতার করার লাগি। পরে আমি বাড়িতেই হুনছি যে তার ওলা ঘটনা, ছুরি মারি দিছে একটা বিয়ে। আমি থাকি লন্ডন, বুঝছইন নি? ই ঘটনার প্রতিবাদে বিয়াল 3:30টার সময় হফারর চণ্ডীরপুল সিলেট ঢাকা বিশ্ব রোড আটকাই দিছলা লোকাল মাইনষে। বাক্কা সময় বাদে পুলিশে আসামি অকলরে অ্যারেস্ট করার কথা দেওয়ায় রাস্তা থাকি হরছইন মানুষ। এই ছেলেটাকে নির্মমভাবে হত্যা করেছে। আমরা এই হত্যাকাণ্ডের ডাইরেক্ট এই যারা, যে বা যারা হত্যা করেছে তাদের ফাঁসি চাই। যদি ফাঁসি না দেয় এই সরকার, তে আমরা এই সিলেটের সাথে সারা বিশ্ব, সারা বাংলাদেশের যোগাযোগ আমরা বন্ধ করে ফেলবো। ওসি সাহেব যে সময় নিছইন, যদি এই আসামি ধরতা না পারইন, আমরা বৃহত্তর আন্দোলন করবো। আমরা কিন্তু শান্তিপ্রিয় মানুষ, আমরা এলাকার মানুষে ময় মুরব্বী মানছইন বিধায় আজকে অবরোধটা মাত্র 10 মিনিট বাদে অবরোধ তুলা অইছে। এটা আইনের প্রতি শ্রদ্ধাশীল হয়, আমরা আইনের প্রতি শ্রদ্ধাশীল এখনো আছি। আমরা চাই যে এই আসামির ধরা পড়তো। ইবায়দি মার্ডারর ঘটনার বাদে দক্ষিণ সুরমা কলেজো 3 দিন ক্লাস বন্ধ রাখার ঘোষণা দেওয়া অইছে। ই সময় খালি পরীক্ষা লওয়া অইবো করি জানাইছইন কলেজর প্রিন্সিপাল শামসুল ইসলামে। তাইন আরো কইছইন, যার বায়দি মার্ডারর অভিযোগ তুলা অইছে, অউ সাদিরে গুন্ডামির কারণে একবার কলেজ থাকি বার করি দেওয়া অইছিল। রাহাত মার্ডারর ঘটনার লগে যে বা যারা জড়িত, তারারে 24 ঘন্টার ভিতরে অ্যারেস্ট করার আলটিমেটাম দিছইন তাইন। ই ঘটনা ইনভেস্টিগেশন করবার লাগি কলেজর পক্ষ থাকি তিনজনর কমিটি বানানি অইছে। সামনর 3 দিনর ভিতরে ই কমিটিয়ে রিপোর্ট দিবা। সে একবার আমি কলেজ থেকে তাকে বাইর করে দিছি, তার বিরুদ্ধে মামলাও হয়েছিল। সুতরাং সেই ছেলেটা তো অলরেডি বখাটে দুষ্কৃতিকারী। সুতরাং আমরা তো এর বিরুদ্ধে এমনিই সোচ্চার আছি, কঠিন সিদ্ধান্ত আমরা নিব যে কোনো মুহূর্তে, এবং আমরা নিতেই বাধ্য। 3 দিনের মধ্যে রিপোর্ট দিবেন আমার শিক্ষকরা। প্রয়োজনে আমরা প্রশাসনকে যেভাবেই হোক ওই হত্যাকারীকে গ্রেফতার করে দৃষ্টান্তমূলক শাস্তির আওতায় আনতে হবে। দক্ষিণ সুরমা থানার ওসি কামরুল হাসান তালুকদারে কইছইন, মার্ডারর ঘটনার বাদে পুলিশে আসামি অকলরে অ্যারেস্টর চেষ্টা করের। যে বা যারা ই ঘটনা ঘটাইছইন, তারা কুনু লাখানউ নিস্তার পাইতা নায় করি হুঁশিয়ারি দিছইন তাইন। দেশো গেছে কাইল করোনা বেমারে মারা গেছইন আরো 10 জন। এর আগে গেছে পরশুদিন মারা গেছলা ছয় জন। মানুষ মরা বাড়লেও করোনা পজিটিভ মানুষ ধরা পড়া পরশু থাকি আরো কমিয়া আইছে। করোনার ব্যাপারে দেশো গেছে 24 ঘন্টায় ই আপডেট খবর জানানি অইছে আইজ মঙ্গলবার বিয়ালে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 16,088 জনর। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি ধরা পড়ছইন 243 জন। গেছে পরশু ধরা পড়ছিল 368 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,66,907 জন। ইবাইদি গেছে কাইল 534 জন করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 15,30,083 জন। গেছে কাইল মারা যাওয়া 10 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,801 জনর। গেছে কাইল মারা যাওয়া 10 জনর মাঝে ছয় জন বেটি আর বেটা মানুষ আছলা চাইর জন। পুলিশর কারণে মুসলিম সাহিত্য সংসদর শহীদ সুলেমান হলো কর্মীসভা করতো পারছে না সিলেট মহানগরর ছাত্রদলে। বাদে সিলেট টাউনর জিন্দাবাজারর এক রেস্টুরেন্টো কর্মীসভা করছে তারা। বৃহস্পতিবার বিয়ানে কেন্দ্রীয় নেতা অকলরে লইয়া অইছে ই বৈঠক। সিলেট মহানগর ছাত্রদলর সভাপতি সুদীপ জ্যোতি এশর সভাপতিত্বে আর সেক্রেটারি ফজলে রাব্বি আহসানর পরিচালনায় কর্মীসভাত প্রধান অতিথি হিসাবে উপস্থিত আছলা ছাত্রদল কেন্দ্রীয় সংসদ সভাপতি ফজলুর রহমান খোকন। ই সময় তাইন কইছইন, আওয়ামী লীগ সরকারে ছাত্রদলরে ডরায়, এরলাগি তারারে সভা সমাবেশ করতে দিছে না। নানান জাতর ছয় চাইর করিয়া বৈঠক ভাঙতো চাইছে, কিন্তু ছাত্রদলরে কুনু লাখানউ আটকাইয়া রাখা যাইতো নায়। কর্মীসভাত প্রধান বক্তা আছলা কেন্দ্রীয় ছাত্রদলর সহ-সভাপতি আর সিলেট বিভাগর দায়িত্বপ্রাপ্ত নেতা ওমর ফারুক কাউসার। বিশেষ অতিথি হিসাবে উপস্থিত আছলা কেন্দ্রীয় ছাত্রদলর জয়েন্ট সেক্রেটারি আরিফুর রহমান আরিফ, শ্যামল মালুম, মোহাম্মদ জামিল হোসেন, সহ সাংগঠনিক সম্পাদক রায়হান উদ্দিন, সিলেট জেলা ছাত্রদলর সভাপতি আলতাফ হোসেন সুমন। অনুষ্ঠানর পয়লা পবিত্র কুরআন থাকি তেলাওয়াত করছইন সিলেট মহানগর ছাত্রদলর জয়েন্ট সেক্রেটারি সদরুল ইসলাম লুকমান। এর আগে বিয়ান 10টার সময় শহীদ সুলেমান হলো কর্মীসভা করাত গেলে পুলিশে তারারে আটকাইছে। পুলিশর লগে তর্ক বিতর্ক করিয়া বাদে জাগা ইখান ছাড়িয়া আইছইন ছাত্রদল নেতাকর্মীন্তে। অখন sylhetview24.com-র সৌজন্যে জানানি অর অক্টোবর মাসর 21 তারিখ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো আইজও হিরবার করোনার ব্যাপারে বালা খবর পাওয়া গেছে। গেছে কাইলও করোনায় কেউর জান কাটছে না। এর আগর 2 দিনও কেউর জান গেছে না ই বেমারে। আরও বালা খবর অইলো, সিলেট বিভাগর আসপাতালো করোনা বেমারিন্তর লাগি সিট খালিউ পড়ি থাকছে। আইজ মাদানে সিলেট বিভাগর ডেইলি করোনা আপডেটো গেছে 24 ঘন্টার ই খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তরর সিলেট বিভাগীয় অফিস থাকি জানা গেছে, সিলেটর নানান ল্যাবো গেছে কাইল 605টা স্যাম্পল পরীক্ষা করার বাদে করোনা ধরা পড়ছে মাত্র সাত জনর শরীলো। গেছে পরশুদিনও সাত জনর শরীলো ধরা পড়ছে ই ভাইরাস। এরা সহ আইজ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 54,791 জন। গেছে কাইল বালা অইছইন 27 জন করোনা বেমারি। বালা অওয়া ই 27 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 48,744 জন। পয়লা থাকি অখন পর্যন্ত বিভাগো করোনা বেমারে হকলতায় মারা গেছইন 1172 জন। আইজ বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলায় নানান আসপাতালো ভর্তি আছলা মাত্র 10 জন করোনা বেমারি। সিলেট ইন্টারন্যাশনাল ইউনিভার্সিটিত হামলা করা অইছিল ছাত্রলীগ কর্মী হাবিবুর রহমান হাবিবর উপরে। হাবিবরে ছেদাইয়া আধমরা করিয়া ফালাইয়া গেছিল হামলাকারীন্তে। খুব খারাপ অবস্থায় আসপাতাল ভর্তির বাদে অউ রাইতউ ইন্তেকাল করছিলা হাবিবে। মার্ডারর ঘটনায় হাবিবর ভাই কাজী জাকির হোসেন বাদী অইয়া মামলা দিছলা ছাত্রলীগর 11 নেতাকর্মীর উপরে। প্রায় 5 বছর বাদে বৃহস্পতিবার ছাত্রলীগ কর্মী কাজী হাবিবুর রহমান হাবিব মার্ডার মামলার রায় অইছে। অভিযোগর প্রমাণ না পাওয়ায় সিলেটর অতিরিক্ত মহানগর দায়রা জজ কোর্টর বিচারক মুমিনুন নেসায় ছাত্রলীগর 11 নেতাকর্মীরে মামলা থাকি খালাস দিছইন। যে কারণে ধরাছোঁয়ার বাইরে থাকি গেল হাবিবর খুনি অকল। মামলা থাকি খালাস পাওয়া আসামি অকল অইলা ছাত্রলীগ নেতা হুসাইন মোহাম্মদ সাগর, ইলিয়াস আহমদ পুনম, ইমরান খান, সুবায়ের আহমদ সুহেল, মইনুল ইসলাম রুমেল, তুহিন আহমদ, নাহিদ হাসান, আওলাদ আহমদ সুহান, আশিক, সাইমন আর নয়ন। কোর্টর পাবলিক প্রসিকিউটর জুবায়ের বখতে জানাইছইন, মামলাত আসামি আছলা 11 জন। তারার বিরুদ্ধে করা অভিযোগর প্রমাণ না পাওয়ায় কোর্টে তারারে খালাস দিছইন। মার্ডার মামলার আসামি অকলর মাঝে আটজন কোর্টো আজির আছলা, বাকি তিনজন আছইন বাগন। মার্ডার মামলার আসামি অকলর মাঝে আটজন কোর্টো আজির আছলা, বাকি তিনজন আছইন বাগাত। 2016 ইংরেজির জানুয়ারি মাসর 19 তারিখ মাদানে সিলেট ইন্টারন্যাশনাল ইউনিভার্সিটির গেইটো কাজী হাবিবুর রহমানর উপরে হামলা করা অয়। তান ডাইন পাও আর আতো ছেদাইয়া গেছিল হামলাকারীন্তে। খুব খারাপ অবস্থায় তানরে পয়লা ভর্তি করা অইছিল উসমানী মেডিকেলো। অবস্থা বেশি খারাপ অওয়ায় প্রাইভেট ক্লিনিকো ভর্তি করার বাদে অউ দিন রাইতউ 11:45টার সময় ইন্তেকাল অয় হাবিবর। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।